މިއީ ހަމައެކަނި އަލްފަޖްރު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. ފަތިސް ގަންދެއްވަމޭ. އަދި 10 ރޭ ގަންދެއްވަމޭ. އަދި ހިރި ތަކެއްޗާއި އޮނަހިރި ތަކެތި ގަންދެއްވަމޭ. އަދި ރޭގަނޑު ވޭތުވެދާ ހިނދު ރޭގަނޑު ގަންދެއްވަމޭ. ބުއްދީގެ ވެރިޔަކަށް އެކަންކަމުގާ ފުދޭވަރުގެ ހުވައެއްވާކަން ކަށަވަރޭ. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޢާދު ބާގާ މީހުންނާ މެދު ކަންތައް ކުރެއްވި ގޮތް ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާތޯއޭ؟ އެއީ ތަނބުތަކުގެ ވެރި އިރަމްއެވެ ކިޔުނު ރަށުގެ އަހުލުވެރިންނޭ. އެ ބިނާތަކަކީ ރަށްތަކުގާ އެފަދަ ބިނާތަކެއް ހެދިފާ ނުވާ ފަދަ ބިނާތަކެކޭ. އަދި ސަމޫދު ބާޤާ މީހުންނާ މެދުގާވެސް މެ. އެއުރެންނީ ވާދީގާ ހިލަ ކަނޑާ ގެދޮރު އަޅާ އުޅުނު މީހުންނޭ. ކަޑަތަކުގެ، އެބަހީ އާރާއި ބާރުތަކުގެ ވެރި ފިރްޢައުނާ މެދުގާވެސް މެ. އެއުރެންނީ ރަށްތަކުގާ އަނިޔާވެރިކަމުގާ ހައްދު ފަހަނަ އަޅާފާވާ މީހުންނޭ. ފަހެ އެއުރެން އެރަށްތަކުގާ ފަސާދަވެރިކަން ގިނަކުޅައޫއޭ. ފަހެ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ޢަޛާބުގެ ބާވަތްތައް އޮއްސެވިއޭ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އެއުރެން ކުރާ ކަންތައް ބެއްލެވުމުގާ ވޮޑިގެންވާކަން ކަށަވަރޭ. ފަހެ އިންސާނާ ދަންނާށޭ! އޭނާގެ ވެރިރަސްކަލާނގެ އޭނާ އިމްތިޙާނު ކުރައްވާ، އަދި އޭނާ މާތް ކުރައްވާ، އަދި އޭނާޔަށް ނިޢުމަތް ދެއްވާފި ހިނދު، ފަހެ އޭނާ ބުނެތި، ތިމަންގެ ވެރިރަސްކަލާނގެ ތިމަން މާތް ކުރައްވާފި. އަދި ދަންނާށޭ! އެކަލާނގެ އެ އިންސާނާ އިމްތިޙާނު ކުރައްވާ، އަދި އޭނާގެ ރިޒްޤު ދަތި ކުރައްވާފި ހިނދު، ފަހެ އޭނާ ބުނެތި، ތިމަންގެ ވެރިރަސްކަލާނގެ ތިމަން ނިކަމެތި ކުރައްވާފި. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އަދި ކީއްތަ؟ ތިޔަބައިމީހުން ޔަތީމުންނަށް މާތްކޮށެއް ނުހިތަމުއެ. އަދި ތިޔަބައިމީހުން މިސްކީނުންނަށް ކާން ދިނުމުގެ މައްޗަށް އެކަކު އަނެކަކަށް ބާރު އަޅައެއް ނޫޅެމުއެ. އަދި ޙަރާމެއް ޙަލާލެއް ނުބަލާ، ތިޔަބައިމީހުން ވާރުތަ މުދާ ގިނަގިނައިން ކައިއުޅެމުއެ. އަދި ތިޔަބައިމީހުން ގަދަވެގެންވާ ލޯތްބަކުން މުދަލަށް ލޯބިކުރަމުއެ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ފުނޑުފުނޑުވެ ބިންގަނޑު ކުނޑިކުނޑިވެގެން ދާ ހިނދެއް. އަދި ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އަމުރުފުޅު އެހިނދު އަންނާނެތެ. އަދި މަލާއިކަތުން ސަފްސަފަށް ވަޑައިގަންނަވާނެތެ. އަދި އެދުވަހުން ނަރަކަ ގެންނަވާނެތެ. އެދުވަހުން އިންސާނާ ހަނދުމަ ކުރާނެތެ. އެ ހަނދާން ކުރުމުން އޭނާޔަށް ފައިދާއެއް ކުރާނީ ކޮންފަދަޔަކުން ހެއްޔެ؟ އެދުވަހުން އޭނާ ބުނާނެތެ، އޭ ސަހަރޯއޭ! ތިމަންގެ އާޚިރަތުގެ ޙަޔާތަށްޓަކާ ހެޔޮ ޢަމަލެއް އިސްކުޅަނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔެ؟ ފަހެ، އެދުވަހުން އެކަލާނގެ އޭނާޔަށް ދެއްވާފަދަ ޢަޒާބެއް އެހެން އެކަކަށްވެސް ނުދެވޭނެތެ. އަދި އެކަލާނގެ އޭނާ ހައްޔަރު ކުރައްވާ ފަދައިން އެހެން އެކަކަށްވެސް ހައްޔަރެއް ނުކުރެވޭނެތެ. އޭ ހިތްހަމަ ޖެހިގެންވާ ފުރާނަޔާއޭ! ރުހިގެން ހުރެ، ރުހުން ލިބިގެންވާ ޙާލު ތިބާގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް އެނބުރިދާށޭ. ފަހެ، ތިމަން ރަސްކަލާނގެ އަޅުންގެ ތެރެއަށް ވަންނާށޭ. އަދި ތިމަން ރަސްކަލާނގެ ސުވަރުގެއަށް ވަންނާށޭ.